บาดสวัสดีพวกแม่บ้องๆทั้งอ้อគ្នាบ่าថ្ងៃนี้ជួបគ្នាទៀតហើយបាទស្តុកថ្មីស្តុកចេះអីបាទមានបាទស្តុកថ្មីក៏មានចូលថ្ងៃនេះណាបងប្អូនណាបាទបងប្អូនយើងជួយ share ជួយ like មួយមកបាទតែងដាច់វាយដោបងរំលោះអីបានមួយអែមបងប្អូនយើងបាទតែងដាច់វាយដោបងរំលោះអីបានមួយអែមណាបងប្អូនណាបាទបាទស្តុកថ្មីក៏មានស្តុកចាស់ក៏មានបាទនេះស្តុកថ្មីអូនេះស្តុកចាស់ហ៎បាទនោះថ្មីបាទมันថ្មីมันយកលុយប្រពងលៀងទឹកនោះបាទបាទมันថ្មីมันយកលុយឥឡូវបងប្អូនយើងបាទយើងជួបគ្នាមួយអាស្តុកយើងនៅសល់ស្រាប់សិនបាទបងប្អូនណារ010ពណ៌ទឹកមាសបាទខ្ញុំមាន option 2កាមេរ៉ា3ឲ្យហកបាទតាមតែរៀបចំហើយឡាននេះតម្លៃល្អបងប្អូនតែ 17,900 ទេ option 2កាមេរ៉ា3ឲ្យហកពណ៌ទឹកមាសដាក់ចង្កៀងគុជហើយអស់ហើយបាទចង្កៀងគុជសញ្ញោបដិញឲ្យមកប្រេបាទសុស្ដីបងសុពណ៌បាទហើយបងប្អូនអាចបងរំលោះក៏បានទិញលុយសុទ្ធក៏បានរំលោះមានមុនត្រឹមតែ10ទៅ 15% នៃតម្លៃឡានអាចសិក្សាមួយធនាគារបានណាបងប្អូនណាបាទតម្លៃនេះល្អបងប្អូនមែនតម្លៃនេះល្អ 17,900 ទេបាទតានេះឲ្យរៀបចំរួចស្អាតគុជភ្លោះបាទគុជភ្លោះសញ្ញោបដាញ់បាទហើយឡានស្អាតហើយតំណាន់នៅភ្លីខ្សែមកជុំបាទហើយកង់ថ្មីទាំង4ណាកង់មីសាឡាំងទាំង4ណាបងប្អូនណាបាទស្អាតអស់ស្ទះបាទនិយាយវាថាស្អាតអាឡានមួយគ្រឿងនេះគឺស្អាតដល់កន្លែងទាស់គ្មានទេបាទស្អាតទេណាបាទហើយខំរៀបចំឡើងស្អាតហ្មងបាទហើយណែមើលណែបាទភ្លើងទ្វារភ្លើងអីមកកាផ្លេអញ្ចឹងទៅបាទបងប្អូនយើងជួយ share live មួយមកតែងដាច់វាយដោបងរំលោះមកកាផ្លេបងរំលោះអត់មានសេវារដ្ឋបាលអត់មាន insurance អត់មាន GPS អីទេបាទលក្ខខណ្ឌងាយងាយណាបងប្អូនណាបាទហើយតម្លៃល្អទៀត 17,900 តែងដាច់វាយដោបងរំលោះបានមួយអែ 17,910 option 2ពណ៌ទឹកមាសកាមេរ៉ា360បាទឡានស្អាតបាទឡានម៉ែអើស្អាតបាទទឹកថ្នាំមកជ័យពីនេះវិញបាទខ្ញុំរៀននិយាយតាមគេគេថាស្រីមកជុំបាទអានេះក៏យើងនិយាយថាស្រីមកជុំបានដែរណាបងប្អូនណាបាទ17,900បាទស្អាតមែនដែរបងប្អូនណាបាទហើយមើលពូកមើលអីគេដេររបៀបដៃមិនខាត់បាទរបៀបដៃមិនខាត់ណាបងប្អូនណាបាទ17,900ទេបាទលក់ប្រញាប់លុយបាទបងប្អូនអាចបង់រំលោះក៏បានទិញលុយសុទ្ធក៏បានបាទចាប់ពាក់ខ្លះបានទៀតបាទងាយស្រួលមែនដែរបាទហើយរំលោះអាចយកបាន25ខែក្រុងនៅទូទាំងប្រទេសជាណាចក្រកម្ពុជាបាទoption 2កាមេរ៉ា360ពណ៌ទឹកមាសបាទ option 2កាមេរ៉ា360ពណ៌ទឹកមាសនេះបាទ17,900បាទ17,900ទេបាទស្អាតណាបងប្អូនណាបាទស្អាតមកកាផ្លេបាទណែមានរ៉ៃដូក្រោយមានអីមកអែមបាទបោះគេហ្មងនិយាយទៅហើយបាទ010ពណ៌ទឹកមាសហ្នឹងគឺបោះគេហ្មងបាទស្អាតខ្លាំងណាបងប្អូនណា17,900បាទមើលស្តុបមើលអីបាទមើលស្តុបមើលអីមកញាក់សាច់បាទធឺៗបាទហើយនេះឆ្នាំឆ្កូតឡៃនេះតាទីទេចង់ឲ្យជួសយើងជួសឲ្យបានអត់អត់ភ្លៀងណាបងតានេះអត់ភ្លៀងទេបាទចង់ឲ្យជួសឲ្យបានណាបងប្អូនណាបាទឃើញរៀងស្ទីស្ទើអញ្ចឹងបាទឡានរៀបចំមួយគឺយើងសរៃឲ្យមកស្អាតបាទហើយមានកមោបថាមានអីមកកាផ្លែមកអែមបងបាទកមោបថាទាំង4បាទណែឲ្យមើលពូកមើលអីគេណែបាទ option 2កាមេរ៉ា360ពណ៌ទាំងមាសបាទបងប្អូនមកមើលមកបាទតែងដាច់វាយដោបងរំលោះបានមកកាផ្លេរំលោះមាន10 15% នៃតម្លៃឡានសិក្សាបានបាទជាមួយធនាគារបាទ2ទៅ3ថ្ងៃបងប្អូនយើងដកឡានយកទៅប្រើបានហើយបាទហើយតម្លៃនេះល្អណាស់បងប្អូនណាបាទតម្លៃល្អមែនដែរតម្លៃធនាគារឲ្យថាអត់មានណាគេមានទេបាទតម្លៃនេះពិសេសណាស់បាទទោះជានិយាយថាពិសេសហ្មងហើយបងប្អូនធនាគារឲ្យអត់កាត់តអត់ស្ងោបដោពណ៌ហ្វ្រីប្រេងម៉ាស៊ីនផ្លាកលេខឈៀក UV ការពារកដៅថ្ងៃឲ្យឲ្យមកអែមបាទហើយដូចស្បែកប្រាំងដូចអីហ្នឹងយើងដូរថ្មីទាំងអស់ណាម៉ែអែមជូនបងប្អូនហ្មងណាបងប្អូនណាបាទតាម17,900ទេបាទ17,900ទេនិយាយថាស្អាតខ្លាំងមែនដែរបងប្អូនអើយបាទស្អាតណាស់បាទម៉ាស៊ីនត្រជាក់អោកហ្មងបងប្អូនអើយបាទអានេះត្រជាក់អោកហ្មងណាបងប្អូនណាបាទ17,900ទេបាទចង្កៀងគុជភ្លោះអីម៉ែអែមបងប្អូនណា option 2មែនប៉ុតបាទតែដាក់គុជដាក់សញ្ញោបដិញបាទបងអរគុណច្រើនបងបាទដាក់សញ្ញោបដិញដាក់អីហើយមកអែមបាទបាទដាក់សញ្ញោបដិញដាក់ហើយមកអែមណាបងប្អូនណាបាទអែមខាងហ្នឹងបាទ17,900 010 option 2ពណ៌ទឹកមាសបាទ option 2ពណ៌ទឹកមាសបាទនិយាយទៅឡានមួយគ្រឿងនេះគឺស្អាតខ្លាំងហ្មងតែ17,900ទេបាទ free UV free ផ្លាកលេខ free ប្រេងម៉ាស៊ីនឲ្យមកកាផ្លេបាទហើយរំលោះក៏បានទៀតបាទរំលោះមានមុនតែ10ទៅ 15% ឯងបាទសិក្សាជាមួយដៃគូសហការរបស់យើងបាទកាត់ជ្រីដាក់ឈ្មោះបងប្អូនផ្ទាល់
นะบ้องบอลเนี่ยแม่จังอัดเมียนฮันนี่ไพ่ได้ให้ตันนี้เอาบ้องบอลมาใช้แต่เลือกกาเผอเผอเมียนมาเส้นปอบเลยนังปอบปอนพลึงนะบ้องบอลมาจังยอตะเผอเหมือนเข้าผมน้องได้มาเมินปอบปอนบัวน้อยมาแต่ไรได้จะเอาไปให้ผมโมเส้นเอามาแซดมาจูวีไปมาเส้นไอ้นั่งมามากับพลีนะบ้องบอลเนี่ยแม่อันนี้มาเมินปอบปอนบัวน้อยได้มาแต่ไรเป็นยัยเป็นยะสายอัสเตะแม่ประตูเปียนั่งเมาแม่ก็ว่ากิจการยังเมียนแต่นั่งมาอันนี้บ้องบอลบ้องบอลแน่แฟนปอกับฮอมกับแลบแม่ปอนเมียนออฟเซนปี้ตั้มแต่เหียบจอมหัวแม่ทำไมแม่ร้านนี้ก็สะอาดด้วยกันนี่แม่แซดให้ไอ้แก่กิจการโอโต้เช็คไอ้บาปันตุกปูกับเมฆแม่แต่ไล่ซ้ำร่มแม่มาเมินแบบมวยป้อนบุญออฟเซนปี้แม่จะเกลี้ยงก็พลัวแม่เมียนสัญญาบัตรได้หัวแม่ปอนกับฮอมกับแลบแม่ไอ้กองทำไมบุญครอบมวยกับหมอบยันมวยไอ้มากับเพลย์แม่แม่อันนี้ยุ่งกึศไอ้บองบอลแต่ไล่ละอ้อแม่มาเต้นอย่างไรนั่งยุ่งกึศตามมาเมินแบบมวยป้อนบัวน้อยไอ้บองบอลแม่มาแซดขนมเลื้งเนี่ยแม่เมียนเพลิงทวีเมียนไอ้หัวใจแม่เมียนเพลิงทวีเมียนไอ้หาวใจแม่เมียนเพลิงทวีเมียนไอ้หาวใจไหนจะสาวแล้วเนี่ยจริงไหมปีปีแม่บองบอลเนี่ยแม่แม่สะอาดไอ้บองบอลเนี่ยเมินเนี่ยแม่ปีปีแม่มาเมินบ่มวยป้อนบ่บัวน้อยเด้บ้องๆยิงแม่ตะไลแอมแม่นแท้แม่ตะไลนี่ญมตินี่เอาทายะสัจแม่โดยญมทายังลุ่ลักษณะปัญญับแม่ให้บ้องๆบังลุ่แม่0 10ไอ้มีแต่ 2,000 ไอ้มนต์ศึกษาลุ่มวยตะเนียคีบ้านไอ้แม่ให้ตะเนียทั้งคุณภาพล้านตะเนียทั้งไอ้บ่เอามาจับตะเนียเอามาค่ายตะเลือกาเผอเผียแม่มาซึนดาวได้บ่ป่วนพลึงคือกําลังเซ่งๆแม่มาให้ยังฟรีอยู่วีฟรีเชียฟรีไอ้เอ้ยมากับเพลงกอลบูไม่เอ้ยมาสะอาดนะบ้องบอลนะแม่ย่อตาเผามองยังได้มาเมินปอบมาเมินประมวยป้อนบุญได้แม่ออปชันปีกามระเบย์ไรฮอกแม่ออปชันปีกามระเบย์ฮอกมาเขื่อนนั่งแม่แต่มาเมินประมวยป้อนบุญนะบ้องบอลเมินไอ้แต่นำเวียนไอ้ลังเรือเรือล่องมาจุ่มมั้งแม่ไม่ยุ่งคำโพลีแม่มันนั่งคำโพลีแล้วสะอาดยังไงแม่สะอาดยังนะบ้องบอลนะแม่มาเมินประมวยป้อนบุญออปชั่น2แม่ปัวกับห้องกับลาบแม่กล้ามแร่ใบไรฮอกมากับเพลย์แม่ให้บ้องบอลติงเลยซัดกับบ้านบ้องรุมลู่กับบ้านแม่บ้องรุมลู่เมียนมนละวะมาป้อนบุญปีป้อนบุญในสักสามวันตันนี้กี่บ้านไอ้แม่ปีแต่ใบไงดอลานจะแต่ผ่าบ้านให้บ้องบอลน่ะสัวสัวแมนเทนแม่ให้ไอ้กับแซ่ตาสิเงียนบ้านได้ชั่วโมงบ้องบอลมองแม่โอ้พลาเล็กแม่ได้ชั่วโมงบ้องบอลมองนะบ้องบอลนะแม่ให้เบอร์เสาวีไอ้คือตันนี้ไอ้มาจับแม่มนบองบอลเดียวตัวเจ้ามาจึงฟู้จะไปเช็คเอาเจ้ามาดังปูได้ใจนั่นคือตึงนี้ได้เอาไอ้มาแอมชุนมาอันนี้มาเมินผมมวยป้อนผมบุญโซนดับออปชั่นปีมาบองบอลยังโซนดับออปชั่นปีนะบองบอลนะมากล้ามนะใบระหอกบองบอลเมื่อตบข่อยมือไอ้นายมาอัดเมียนกันแล้วกันละให้ได้มาสะอาดสมาร์มองบองบอลเลยมาสะอาดสมาร์มองนะบองบอลนะมาแอมนะมานี่มาแอมนะมาแม่แอมให้แน่มือเนี่ยแม่มันจ้างอูดเต้แม่ไรดอ้อยเมียนมากับเพลย์บ้องบอลแม่แม่พี่เฉินใส่เจ้าจะทอดฟิกแบกนิ้วได้แม่แม่มาเมินแบบมวยป้อนแบบบัวหน่อยนะบ้องบอลนะแม่แต่ไล่ละอ้อมันได้แต่ไล่แม่มาเมินแบบมวยป้อนบัวเน่แม่บ้องบอลติงลอยซอดกับแบนบังรุมลู่กับแบนแม่ติงลอยซอดยังเธอเลยยังไอ้ไอ้มาแซดแม่รุมลู่ยังบัดยูวียังโดเวนเซนยังก้าวโบมามากับเพลย์แม่แซดแม่ออปชั่น2กล้ามแร่ใบฮอกกว่ากับฮอมกันแล้วแม่มาเมิน 6,000 บาทนะนะแม่แม่มือปุ๊กมือไอ้เก็บห้องแม่มือปุ๊กมือไอ้นักมาแอมแม่แต่มาเมิน 6,000 บาทนะบ้องบ้องเยี่ยงแม่ให้บ้องรัวบ้านแม่ติงได้กับบ้านบ้องรัวกับบ้านแม่มาไพ่แผนแค่กล้องในตู้เตียงประเทศจีนจะกัมพูชีนะบ้องบ้องนะแม่บ้องรัวอันเมียนอย่างเงี้ยใหญ่ใจโออินสแรนทลายไอ้ได้แม่คือแหงได้กูยังคืออันเมียนอินสแรนอันเมียนไอ้เย่สัวเมนเทนให้กันแม่ตามมาเมินประมวยป้อนบุญเนาะแม่สะอาดนะบ่งบ่งเลยแม่อินเทอร์เน็ตจังโก้มาแซมแซ่แม่สะอาดนะบ่งบ่งนะแม่อันนี้จมตันนี้เอาทางสะอาดบ้างแม่ออปชั่นปีกามระใบฮอกแม่แล้วเมย์ยังเอาเพลียงดีที่เท้าแม่มาเมินประมวยป้อนประมวยร้อยบ่งบ่งเยอะแม่ช่วยแซ่ช่วยไลน์มาเนี่ยมวยเมาแม่เอาไปอยู่เบียงล่างนี้มาเหมือนอินเทอร์เน็ตเบียงโก้ย้อมบ่งบ่งเยอะแม่มาแซ่เนี่ยแม่มือเนี่ยจะเกียงแกกดพลัวกดใจมาแอมมาเกียงยังไงแม่แม่ยังใบพลึงมือติ้งแม่มาโดยที่ท้ายต้องแบบฟูมันแต่นั้นฟูเช็คฟูจะวิแม่มาเมินแบบมวยป้อนบัวน้อยเจ๊ออปชั่นปีกล้ามแร่ใบฮอกแบบ
ให้เราโยมไปเช็คจังบางบอลมาโอ้ตัวเช็คประตูบัวกำเมฆบ้างจังบางบอลย่อตะเพอได้บ้างแต่นี่เอ้ยมึงบ้ามวยดังมวยบ้ามวยดังมวยบ้าชอบบ้าชอบบ้ามองนะบางบอลนะบ้างให้เมื่อเพลิงดีเพียร์ไอเกสอาดอัสเตียเนี่ยใส่บ้างออปชันเปียบางบอลนะมามัดประมวยป้อนผมบัวน้อยสองดับกระห้องกระแลบนะบางบอลนะบ้างกระห้องกระแลบบ้างมามัดประมวยป้อนบัวบ้างประตูมาแบบมาเมินประมวยป้อนบัวน้อยแม่เมินล้ำๆอ่ะเมื่อกระดันเต็มบนแม่โอ้อันนี้กระดันเนี่ยใส่บางบอลน่ะอันนั้นทลายเชียงมาป้อนอันนี้มาเมินป้าป้อนบัวน้อยออปชันปีโดยที่นี่แบบปอตั้งเมียกรรมนะไม่ได้ฮอกแม่น้าบางบอลมือตบมือไอ้น่ะมือกลางมือไอ้ขอยี่หลังแอบมองแม่สะอาดนะบางบอลนะสะอาดมองแม่สะอาดครั้งน่ะแม่ไอ้บางบอลมือกลางขอยี่น่ะได้ขมแม่ได้โอ้ยให้แม่ได้ทำไมได้หายหายตามมาเมินผมปอป้อนผมบุญร้อยเจ้แม่มาเมินปอป้อนบุญหน่อยเจ้โซนดับออปชันปีปอตั้งเมียไปแช่ในมองเฮาแม่โซนดับออปชันปีปอตั้งเมียนะบางบ่าวแน่แม่แม่มาเมินผมปอป้อนบุญหน่อยเจ้แม่มาเมินปอป้อนบุญหน่อยเจ้แม่สะอาดกำลังเหมือนเจ้แม่มาเมินปอป้อนบุญหน่อยเจ้สะอาดอ่ะแม่เดี๋ยวได้สะอาดครับแม่บางบอลย่อจะเผลอดังแต่เดี๋ยวนั้นมองแม่ไปอันนี้เฉพาะครั้งในจอบลานทำไมต้องบุญขอบแม่แม่ดูลาสไอ้เนี่ยยมมาแจ้งอันได้ว่าสะอาดมือตัดน้ำมือไอ้เนี่ยบางบอลแบบมือเนี่ยมาสินสะอาดมองแม่มาแอมแม่มาเมินแบบมือมาเมินปลาป้อนบุญนะแม่มาแอมมองบางบอลแม่ให้แต่นี้ไอ้บางบอลมาแค่หัวเป็นไงบางบอลย่อจะเผลอแผลต้อยแม่มาเส้นบาปเลขขึงขอมาก้อยอาไปให้นั่งแม่ยายเต้มปลาจะหัวได้บ้างมาแค่บ้างให้อันนี้ตังเมียออปชันปี้กรรมนะใบหอกของซอยยาไส้ปอตังเมียของเราเยอะบ้างนั่งมือมาชุ่มมาใช้มาบ้างจะเกี้ยงเลยบ้างมือจะเกี้ยงเลยบ้างสะอาดมองนะกดครัวแอมมองบอกมาบ้างแอมบักเก้บ้างยายได้เนี้ยบักเก้มองย่อยบ้างเรายังเบาสิโยไอ้มือเดียวของเราเยอะบ้างบ้างเบาสิโยไอ้มือเดียวบ้างมาบังขมายบังยี่หลายเนี้ยไส้บ้างบังคือมาบังยี่หลายเนี่ยสะอาดบ่าออปชันปีกรรมนะใบละหกนะบางพ่อนะแม่สะอาดนะแม่ยายจะสะอาดนะแม่ให้แต่มาเมินปอปอนบัวนะบางพ่อแต่นี่อ้อยมาค่ายฟรียูวีฟรีปลาเลฟรีเปรย์มาเส้นกอลโบไม่อ้อยมาแอมนะบางพ่อนะแม่ออปชันปีกรรมนะใบหกตักเบี้ยนี่แม่มาเมินปอปอนบัวหน่อยแต่ปนอกบ้านยังแต่ไรละอ้อบางพ่อยังแม่โซนแม่แม่มาม้วนบ้านม้วนนะบางพ่อนะแม่แม่มาเมินปลาป้อนบัวหน่อยเด้เมาหมดบ้านหมดแม่แม่ไปเชียร์ชุนทำเมาหมดบ้านหมดแม่แอมแม่ร้านนี้แอมคลังมองแม่ยายจะแอมคลังนะโป๊ะๆนะแม่แอมแม่แม่มาเมินปลาป้อนบัวนี่แม่สร้างคลังให้แอมมองแม่ออปชั่นปีกแคมแรปไปได้เข้าปอทั้งไม่ใช่แม่มาเมินปลาป้อนบัวนี่เหยียบจอมหวยแซ่บนะแม่ติดเจ็ดเมียนดับแผมโบกลัวเทียบแม่แม่เมียนดับแผมโบกลัวอาเทียบแม่ไปเชียร์เขาจะอาเทียบไปแม่เมินปลาป้อนบัวหน่อยแม่สะอาดแม่มือมาชมอ่ะแม่มือมาชมเอาแม่บอกว่าแม่มือมาชมเอาแม่แอมแม่แม่ประตูมาเทียบแม่นี่ดับประมวยโบกประหอยมวยท่านแม่ดับประมวยโบกออปชันปีปอกระห้องกระลาบโดยที่นี่มาเราประมวยบุญจะเคียงก้อยพลัวโดยที่นี่สิโยปดันมาตักน้ำสะอาดมาจุ่มมาโอ้เมนเตรสมาวสมาวบางทีนี่แน่แน่ที่สมาวสินนะบ่งบอกหน่อยสมาวสินมาจุ่มวิ่งแลนมองแม่จังโยตะเผอละมาดังแต่ตักน้ำเมาปีนี้มาร้อยเบียร้อยมองแม่สะอาดมาเมินประมวยป้อนบัวน้อยเองแม่ให้บ่าวโอ้ตัวเช็ควิ่งใหญ่ปีนาแกอวดบรรทุกบ้านนี่บรรทุกสแนวสีบ้านแม่เอ็มแม่มาเมินประมวยป้อนบัวนี่แม่ออปชันปีบางกุยเมื่อแรกนะออปชันปีบางกุยเด้อแม่ก็ไงนะบองนะสกรีนซอดอันนั้นพญามาเทียบแม่ไอ้มือเนี่ยเปลืองทวีมือไอ้แค่ไหนมาแอมแม่ตามมาเมินผมวยป้อนหัวหน่อยได้แม่โอ้ยลูกใดที่มือแม่ลูกใดเยอะแต่ไรที่แม่ลูกอัตตาเนี่ยแม่มาเมินผมวยป้อนหัวนี่แม่ตอนนี้ไอ้บองมาจับมาแค่มาเส้นบาปเลขึงขอมากุยแอมแม่แอมแม่ให้ลานเหียบจอมหวยสะอาดทำไมนะบ่าวนะแม่ทำไมเนี่ยสะอาดแม่มาเมินผมมวยป้อนผมบุญรอยอัดต้นเขาไปเจ๊บอง
บ้านอะไรต่อแต่บองช่วยติงลานปะโอนมวยบ้านบ้านเมียนบ่ายหูไล่เหงว่าที่ย้อยบ้านนัดปะโอนมามาช่วยติงเมาบ้านมาเมินมาเมินประมวยป้อนบุญกระห้องกระแลบแม่กัมมาแลบใบหกมาสะอาดนะมองบอกนะแม่มาสะอาดมองแม่แม่มาสะอาดแม่มาเมินประมวยป้อนบุญดิกระห้องกระแลบนั่งแม่คือสะอาดแม่ให้ดูยมท้ายยังอันนี้ฟูจะไปเช็คอ้อยอ้อยอ้อยให้แต่นี้อ้อยมาแค่แม่เลิกมาเส้นเลิกอับเล็กเลิกเขื่อนบลาเลิกอากุยอาแบบเซ่เซ่นะมองบอกนะแม่ตายมวยเมินประมวยป้อนประบุหน่อยยัยแม่ออปชั่นปีกันมาแล้วใบเลยฮอกปอกหอมกันแล้วแม่มาเมินป้าป้อนประบุหน่อยอ้อมาเมินประมวยป้อนประบุหน่อยแม่แต่นี้ไอ้บางคนมาจับมาแค่แม่แต่นี้ร้านอัดกัตโต้เงาประตูป้อแต่ร้านทำไมมาลอยเพื่อลอยแฉบบาดปุกบาดไอ้นั่นโดยขี้นี้แม่ให้แต่นี้เต้นโจ้วิ่งขบมังขบเปย์ขบเนตีนะมองบอกนะแม่แม่ออปชั่น2กล้องระบายฮอกแม่ปอกระห้องกะแล้ว 16,900 แม่บ้องๆมื้อจุ่มវិញเวมาบ่าสะอาดแม่มีทะเลศีลไว้บ่าเกาโดยญาณให้บ้องๆมื้อมื้อนี้มาบ่ามาวินัยบ่าเวบ่าสมามาจุ่มหม่องแม่จังบ้องๆดังเด้อทะเลสนมศีลที่อเมริกาแม่ว่าให้แม่บักคลายบักภัยให้ได้ล้ออ๋อเตะหม่องแม่สู้มื้ออันนั้นยังอดแจ้มื้อยังเธอระเบียบยังอดแจ้มื้อแม่เวียนเมียนจังมาจุ่มวิ่งมาแบบดังแต่ละนั่งอัดบกอัดปาปีไอ้แบบนั่งอัดเตะนั่งมาจุ่มวิ่งแม่เอาเชียงสองขมายังบังบังมาโดยเจ้แม่มาเมินแบบมวยป้อนบุญแม่อาบมองบนเมื่อสต็อปคอยเมื่อไอ้เมื่อหลังใช่ไหมนะอันนี้ออปชั่นไหนออปชั่นปีออปชั่นปีกันมาแล้วไปห้องนะมองบนนะแม่มาเมินแบบมวยป้อนแบบบุญร้อยแม่สะอาดขลังแม่สะอาดขลังแม่สะอาดนะมองบนนะแม่สะอาดแม่แดนแม่แม่ให้ประตูมาเทียบแม่ยมแพ้ยมเมียนลานดับแผงเทียงด้วยแม่ลานอาตอนเหียบช้ำแม่แล้วแมวเนี่ยออกสันไปปอสลากไอ้บังบอลเนี่ยแลนี่ออกเมียนบกมกออกเมียนปกขอยยัยแม่แลนเดียงรอเนาะแน่แม่เหียบช้ำมาต้นมันนั่งแซงไอ้บังบอลแต่ไล่รอมาแม่บังบอลยอดตะพาคือจะไหนแม่ลานนั่งแม่มาเมินแผ่อป้อนป้วนหน่อยจะบอกขมุมทำไมแม่จะบอกขมุมทำไมแม่แต่นี่เอาไอ้แลนด์มาแช่ให้บ้านน่ะจังมองมองหน่อยอย่างทูลอยเซลลอยมาโบติ้งอย่างนั้นโยต้าบ้านแม่วันนั้นจะพูดแลนด์นั่นคือบ้านแต่ละติ้งลอยซอดได้นะแม่ผมรู้ว่าเธออับใจได้แม่โบแลนด์นะตอนเหยียบจำแม่มาเมินแบบมวยป้อนแบบบุญร้อยแม่แลนด์เนี่ยบางโบเนี่ยแลนด์แอนด์ไรแลนด์แช่มาไปสอบเกี่ยวกับเส้นตาเนี่ยบางโบเมินเนี่ยแลนด์แอนด์ไรน่ะเลือกกระชากนั่งแม่มาเมินแผ่อป้อนป้วนหน่อยจะบอกขโมงทำไมแม่ไอ้นายแกมาบังจะบอกผมเส้นนี่ไหมแม่ไอ้นายแกมาเมินนี่ไหมแม่ให้นู่นละให้กลางมงตีเลยแม่ให้กลางมงให้บังกลัวมวยไอ้มวยนั่นแม่ยัยได้เห็นน้อยเนี่ยออปชั่นไปไอ้กลางทุ่มแม่มาเมินเนี่ยป้อนบุญแม่ให้บังบอลเมินมาเส้นเนี่ยแม่เนี่ยใส่แม่ยัยไปอย่างทำไมวะอะไรนั่นคือไปอวดเลยแมนไลน์ลุล้านให้อัดแหงบล็อกเส้นอันนี้ไอ้แม่แลนไลลุแซงแม่นมาบันไดปล่องมันเซ็นคือทำไมเนี่ยใส่ตามาเมินแดงปอนบัวเนี่ยออปชั่นใบไอ้กรังทุ่มแม่อันเมียนกระดาษก็เจียเจียไรนาเมียนสนามเมียนไอ้น่ะสู้สุดเรียบไปมาถวางเนี่ยแม่มาเมินแดงปอนบัวหน่อยแม่บองปอนถ่ายเก้าเยื่อเหี่ยวเอาจะไปอยู่เมียนซีชโน่เหี่ยวจามเอาเยอะแม่จังบองปอนแลนเลยขมายบองแลนเลยขมายแม่เงยกระดาษสู้สุดเรียบมองอะไรเรื่องแลนนั่งไปนี่ไอ้กรังทุ่มแม่มาเย่เจ็บอะไรมาแอมนะมาเมินเนี่ยปอนบุญแม่ด่าสปอคมุมไต้หวันไอ้มวยว่ามาได้กี่รวยเฮาใหญ่จังคือด่าสปอคมุมไต้หวันไอ้มวยแม่มาเมินแผ่นปอนบุญหน่อยเดล่าไปเจ้าชวนบ้องบ้องสบายสบายทำมาเมินเนี่ยปอนบุญหน่อยเดล่าแม่แต่ไรละอ้อแม่แต่ไรนี่ละอ้อแม่เหยียบแยะสดายบ้องบ้องอันมาเมื่อแล้วนั่งได้ยมลู่อ่ะตอนเหยียบบ้องจางอันยมเหยียบเอ้ายมโบกไอ้จะตามนั่งยังเมียนเชียงยังตะตัวเหยียบจามเอ้ยแม่โอ้กับปัตตะโบนี่ที่เจ็ดแม่บ้องแลนนั่งมาเมื่อแหนมปอนปูนอ้อยลู่อันช่างแม่ลู่อันช่างนะบ้องนายโจแต่เวอร์ลู่นายก่อนอันยมตันนี้เอ้ยทารันมาแช่แช่แม่มาเซนแอบไอ้หักโกยยมตันนี้เอ้ยแม่บ่บ่อยอดแต่ใต้มาเลยมาไงปีไงบ้านแม่ยังไปแจ้ชุนแม่มาเมิน5,400
แต่ไรละอ้อแต่ไรนั่งอัดได้เมียในบางบ่าวให้แมนลานแฉแมนลานไอ้ลานนี่ทำไมเนี่ยใส่บ้างบางบ่าวโยต์เผาได้แต่น้องแฉบ้างช่วยแต่ทำที่ช่วยมาบ้างยังใส่เมียนลอยยังเธอตามยังเก่งลอยยังเก่งมาบ้างถ้าอ้อแต่แผงบะมวยอ้อยโยต์เผาละบ้างบะมวยถึงดับแม่ได้ซะแล้วนั่นยังเบี่ยงเสี้ยยังลวกเสี้ยแหลกนะเสี้ยแม่เฮียบบองจังไงเอาสะอาดแผ่นปอนตัวเบอร์บองเฮียบหมอหมอบุญแผ่หมอก็อาบ้านแม่แม่ให้มาเส้นให้บองบอลมือแต่ทำไมขแรงแม่มาเส้นให้ทำไมขแรงยายแต่บองบอลเต็งยอเต็งได้จะไหนไงมาเมินแผ่ปอนบุญหน่อยหนึ่งแม่แต่ไล่นี่บองบอลแต่ไล่กี่เต็งยอลุ่ต่อทีนี่แม่ปันท้ายลุ่จังละเต้ก็มาแก่แช่แต่แล้วแต่ไล่เมาแม่เป๊ะเธอบ้าปอนแม่เคยเกลียลู่อาลานเอาตอนเหยียบจอมไปเบียดเธอบาปโอนแบบแล้วโอนลู่จังเว้ยแม่ให้ลานเออสู้สกเลียบไปแจ้มองอันเมียนแฉอันเมียนปกตัวไอ้ที่แม่ติงนักลีตัวตัวมองแม่ไปแจ้ชะบ้าชะบ้ายังมองแม่บีมนมองไปให้มันตายอ้วนแล้วอ้วนมันตีตึ้งป้ามาเมื่อหนึ่งปอนบุญนะมองบอลนะแม่จะนั่งมองบอลตีตีเย่แม่แม่จะไล่ละอ้อจังมองบอลจับอะไรมานั่งมองมือตัวบานดอตีแตงนะมองบอลนะแม่มาเมื่อหนึ่งปอนบุญแม่ยายได้ร้านอัดเหียบอันเมียนบังรู้ให้บ้างร้านนั่นคือยมลวดจะลอยมาเผาไปแม่ยมไปแจ้จูนบ้างใช่แม่อันเมียนเหียบจำอันเมียนบังรู้ได้บ้างพวกบังรู้ถ่ายแก่เผาไปร้านนี้ยังลวดแหลกนะถ้ายังเสียลอยยังไปหยับลอยแม่จังมาเมื่อแหนมป้อนบัวหน่อยเลยให้บ้องป้อนโจแต่เมื่อเคยเกลายเซิงอัดตอนเหียบจำลายไปปงบางตู้ตาเมียนอัดโซนดับออปชั่นใบเอกรังพมปวาสามใจมาเมินแถมปอนบัวหน่อยนั่งแม่อัดเมียนนี่ใต้ในสู้สักเลียมเมียนนะบ้องบอกนะแม่มาเมินแถมปอนบัวหน่อยให้ตันเนียมาซึนตันเนียบอบเล่ตันเนียอากุยตันเนียแบไอ้อ้อยมากับเพลย์มาให้ฟรีสบกมุมทำไมอ้อยมาดาวมดิบแม่แอมมาได้ไปลุยบ้านได้ยังยงฟรีอ้อยแม่มาเมินแถมปอนบัวร้อยตัวแรมมาได้นะบ้องบอกนะแม่เจ้าป่ารำมามือตัวแบนแม่มามือตัวแบนแม่มามือตัวแบนถ้าบ่าบ้องป้าโอนักเชื่อเหียบมาเต้นอยากยมเหียบให้ไอ้บ้านยมเมียนแม่ป้อแบบไพ่ให้กับยมเมียนได้ไหมอันนี้ยมคิดมาเมินปลาป้อนบัวน้อยบ้องป้าโอนเยอะแม่มาเมินปลาป้อนบัวน้อยโซนดับออปชั่นปีกันมาแล้วไปฮอกนั่งบ้านมาเมินปลาป้อนบัวน้อยป้อตั้งเมียแม่ลานสะอาดมาจุ่มแม่ดักกุยพลูหายสัญญาบดายไอ้มากับเพลย์บ้องป้าโอนแม่สัญญาบดายไอ้มากับเพลย์นะบ้องป้าโอนแม่แม่สัญญาบดายไอ้มากับเพลย์แม่จังบ้องป้อนแต่ช่างบ้านน่ะเหียบเฮากับบ้านน่ะมามือตัวมาแม่สลังเป็นชัดบ้านโยแต่เตะบ้องบ้านตอนเหียบก็เมียนน่ะเหียบเฮาก็เมียนน่ะบ้านมืออันนั้นมาชมมาไหมแม่แม่มือมาชมอ่ะแม่ยังได้แอมาแต่ไล่พี่แอมาบ้องป้อนแม่แอมาหน้านี่มามือป้าป้อนบุญดิแม่มามือป้าป้อนบุญหน่อยดิน้าบ้องป้อนน่ะแม่มามือป้าป้อนบุญหน่อยดิปัจจัยยามบุญมองเตยตัวไปบ้ามาเมินปลาปอนบัวหน่อยดิแน่บงบงนะแม่ยายได้สะอาดคลังตอนนี้เอาสะอาดคลังมองแม่แม่เมินปลาปอนบัวให้ปลาทอมมาเทียบแม่อันนี้มาเมินปลาหมวยปอนบัวนี่บ้ามือมาชมมาชมอ่ะแม่มาเมินปลาหมวยปอนบัวหน่อยดิให้ตอนนี้ย้อยมาแค่ล่างนี่ยายบอกคือตอนนี้ย้อยมาแค่บ้าจังบงบงจับอะไรมาเมินตัวปลาไทยแม่นแม่ในสู้สกเลียบแม่ออปชั่น2กล้องมา6ไอ้นั่นแม่มีแม่แม่แม่จูนน่ะมาดองนะบ่าวๆนะแม่จังจับอารมณ์เชยแม่แม่เลื่อนๆโสดๆแม่ติ๋งดักไวโดบ้างบ่รู้บ้านน่ะกับเพลย์ปิแจจูนนะแม่ให้ตะนี้ให้มาค่ายบ่าให้ลานมันตอนเหียบจอมยังมีปอสามกับไอ้1แม่0 13ปอกันยังก็มีนะแม่ใต้ก่อนน่ะพี่เห็นคล้ายดําปอเชียงแต่จังว่าเธอจังห้างปะห้างอ่ะแต่ลายต้นคือ19แม่จังบ่าวๆจับอารมณ์เชยมาเมื่อตัวดอติกลางสู้สักเลียมมาบ้านในชิดตบวันนี้กับวันน่ะเพลย์ปี21สกัดซาได้ปอ3คันดูโกได้ตะนี้พนมเปิ้งน่ะชิดเพลย์สตบวันนี้กับวันฮูสเปียนอะแกเกติกโนติเจสตบตะบงเกมพอดบ่าวๆปัดสนามแม่ให้บ่าวๆหออดเคยอาจจะต้องเลยโทรศัพท์ยังในเลยแคปชั่นทั้ง6สายบ้านนะขอบคุณชั้นจะมีเรียบบ๊ายบาย